హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ రోజు వర్డ్ ఏంటంటే స్నోరింగ్. దీని తెలుగులో గురక అని అంటారు. దీని డెఫినేషన్: ద యాక్ట్ ఆఫ్ మేకింగ్ ఏ గ్రంటింగ్ సౌండ్ వైల్ స్లీపింగ్. అంటే తెలుగులో నిద్రపోతున్నప్పుడు గుసగుసలాడే శబ్దం చేసే చర్య. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. అలాగే దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది హిస్ మౌత్ వాజ్ ఓపెన్ అండ్ హీ వాజ్ స్నోరింగ్. అంటే తెలుగులో అతని నోరు తెరిచి ఉంది మరియు అతను గురక పెట్టాడు. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైన్ ఎగ్జాంపుల్, డస్ మై స్నోరింగ్ బోదర్ యూ. అంటే తెలుగులో నా గురక మిమ్మల్ని ఇబ్బంది పెడుతుందా. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.